చాలా హ్యాపీ ఫీలింగ్ ఏంటంటే ఇదే దసరా టైంలో 2 years కింద AnTeRa ఏదైతే జూబ్లీస్ లో ఎస్టాబ్లిష్ చేశారో మై వెరీ వెరీ డియర్ ఫ్రెండ్స్ అండ్ రిలేటివ్స్ అనుకోండి, బ్రదర్స్ అనుకోండి, అనురాగ్ అండ్ మోను అంటావు, బట్ ఈజ్ ఆశిష్, మా బావగారు చాలా క్లోజ్ ఫ్రెండ్స్. సో మా అమ్మ బావ గారు అండ్ వీర్ ఆల్ బిగ్ గ్యాంగ్. అండ్ ఎప్పుడైతే ఆ ఫస్ట్ AnTeRa ఓపెన్ చేసామో ఎక్స్పెక్ట్ చేయలేదు దట్ అంత పెద్ద గ్రాండ్ సక్సెస్ అవుతుందని. బట్ కొన్ని టైమ్స్ ఏంటంటే మాకే టేబుల్ దొరకలేదు AnTeRaలో. సో అంత ఫుల్గా మీ అందరికి తెలుసు ఆంధ్ర, తెలంగాణ, రాయలసీమ AnTeRa అంటే. సో ఆ పేరునగానే నాకు అనిపించింది దట్ 100% ఇది పెద్ద సక్సెస్ అవుతుంది, బికాస్ ఇట్ ఇస్ సో ఇంక్లూజివ్. అండ్ మన తెలుగు రాష్ట్రాల్లో ఉన్న అన్ని రుచులు అక్కడ దొరుకుతాయి. తెలుగు రాష్ట్రాల్లోనే కాకుండా నాకు తెలిసి ఇండియా వైడ్ కూడా అన్నీ ఉంటాయి. అండ్ ఎస్పెషలీ వెరీ గుడ్ కాన్సెప్ట్ ఆఫ్ కాక్టైల్స్ మిక్సింగ్ విత్ ఫుడ్ అండ్ మంచి ఫ్యామిలీ అంబియన్స్ ఉండడం వల్ల యూత్ వచ్చారు, సాఫ్ట్వేర్ ఇండస్ట్రీ నుంచి జనాలు వస్తారు, లైక్ మీడియా వాళ్ళు వచ్చి చాలా సార్లు వీ హ్యాడ్ సో మెనీ పార్టీస్ దేర్. సో చాలా సక్సెస్ అయింది. ఇప్పుడు రైట్ నౌ AIG హాస్పిటల్ పక్కన గచ్చిబౌలి ఏరియాలో, కొండాపూర్ గచ్చిబౌలి ఏరియాలో ఓపెన్ చేశారు కొత్త బ్రాంచ్. అండ్ మళ్ళీ నన్ను ఇన్వైట్ చేశారు. నేను చెప్పాను నాకు కొంచెం ఏదో కొంచెం స్వయంభూ లుక్ లో ఉన్నాను, కొంచెం గడ్డ వేసుకుని ఉన్నాను, గుర్తుపట్టరేమన్నాను. బట్ ఈ సెడ్ నో, యూ హ్యావ్ టు కమ్ అండ్ యూ హ్యావ్ టు మేక్ ష్యూర్ దట్ అని. అండ్ నాకు తెలిసి 2.0 అంటే ఇది నెక్స్ట్ లెవెల్ అంటారు కదా, నెక్స్ట్ లెవెల్ ఆఫ్ AnTeRa మీరు చూడాలనుకుంటే తప్పకుండా మీరు ఇక్కడికి రావాలి. అండ్ ఆల్రెడీ ఓపెన్ అయింది అని ఇంకా చెప్పలేదు, బట్ ఆల్రెడీ హౌస్ఫుల్ నడుస్తుంది కింద. సో దట్ ఇట్ సెల్ఫ్ షోస్ దట్ దిస్ బ్రాండ్ హెస్ గాన్ టు మెనీ ప్లేసెస్. అండ్ ఫ్యూచర్ లో మీరు ఇంకా మంచి టైల్ స్కల్ప్చర్స్, పెయింటింగ్స్ తో పాటు ఇంకా మంచి బ్రాంచెస్ మీరు పెట్టాలి. సో ఆల్ ది బెస్ట్ యూ అండ్ కంగ్రాచులేషన్స్ టు మై ఓన్ గ్యాంగ్. థ్యాంక్ యూ సో మచ్. మొదటగా విజయదశమి శుభాకాంక్షలు. ఇవాళ మా AnTeRa గచ్చిబౌలి బ్రాంచ్ ఇనాగ్రేషన్ జరిగింది. మా వెరీ డియర్ నిఖిల్ గారు ఇనాగ్రేషన్ కి రావడం ఇట్స్ వెరీ హ్యాపీ ఫర్ ఆల్ ఆఫ్ us because not only is an actor but his family. సో హీ వాజ్ దేర్ ఫర్ మా జూబ్లీస్ బ్రాంచ్ ఓపెనింగ్ కి కూడా నిఖిల్ గారిని ఇన్వైట్ చేయడం జరిగింది. అండ్ ఇస్ లైక్ అ లక్కీ చార్మ్ దట్ షోడ్ ద వర్క్ ఫర్ us. ఈ బ్రాంచ్ లో కూడా సేమ్ ఫ్యూజన్ ఫుడ్ అండి మాది. ఆంధ్ర, తెలంగాణ, రాయలసీమ కలయికతో నార్త్ ఇండియన్, తందూరు, చైనీస్ అన్ని కూడా ఉంటాయి విత్ బార్. వన్స్ అగైన్ మా AnTeRaకి అందరు రావాలని, మా రుచులన్నీ మీరు టేస్ట్ చేసి ఫీడ్బ్యాక్ ఇవ్వాలని, ఏమైనా మార్పులు ఉంటే చెప్పాలని గచ్చిబౌలి ప్రజలకి, హైదరాబాద్ కి కూడా బిగ్ థ్యాంక్ యూ ఫర్ ఆనరింగ్ అవర్ బ్రాండ్. అండ్ ఎస్పెషలీ నిఖిల్ గారికి ఈజ్ వెరీ fond lover of our food as well. For every occasion he makes it a point that AnTeRa food undalani kuda. So thank you all, press mitrulaku kuda thank you very much. I'd like to thank everyone for the presence of launch, and I would like to thank Nikhil garu and everyone who are present here. We tried our best to give the best output for the interiors and getting a traditional attire out of it. And I hope you love the food and our branch. నాకు అంటే అన్ని ఇష్టం అండి, బట్ నాకు దీంట్లో కీమా బిర్యానీ, బిగ్ ఫ్యాన్ ఆఫ్ కీమా బిర్యానీ. సో నేను షూటింగ్ లో ఉన్నప్పుడు కూడా ఫోన్ చేసి తెప్పించుకుంటా ఉంటాను. అండ్ నేనే కాదు, మా చందు మొండేటి చాలా మంది మా ఫ్రెండ్స్ అందరూ కూడా వెరీ బిగ్ ఫ్యాన్స్ అంతే. మీరంతా టేస్ట్ చేయాలి, టేస్ట్ చేసి ప్లీజ్. అందరికి నచ్చిందా? Upcoming projects. Updates లాంటివి ఏం లేదండి. స్వయంభూ మూవీ స్టార్టింగ్ ఆఫ్ ఇన్ 10 days. ఆల్రెడీ ఐ వెంట్ టు వియత్నాం టు ప్రాక్టీస్. అండ్ నేను కొత్త మనిషిలో ఫీల్ అవుతాను, బికాజ్ నాకు తెలిసి ఫైట్స్ చాలా సినిమాల్లో చేశాను, కానీ ఈ సినిమా కోసం సపరేట్గా వెళ్ళి వారియర్ ట్రైనింగ్ ఏవైతే ఉంటాయో అవన్నీ తీసుకోవడం జరిగింది. సో మార్షల్ ఆర్ట్స్ మేక్స్ అ న్యూ పర్సన్ అంటారు. నాకు తెలిసి యూ విల్ సీ అ న్యూ నిఖిల్ ఇన్ స్వయంభూ. గాడ్ బ్లెస్ ఆల్ ఆఫ్ us, అండ్ హోప్ఫుల్లీ మీ ముందు ఒక మంచి సినిమా రాబోతుంది. థ్యాంక్ యూ. స్వయంభూ అండ్ ఇండియా హౌస్ 2 సినిమాలు ఉన్నాయి. సో చందు మొండేటి అయితే నాకు లైన్ చెప్పారు, చాలా బాగుంది. అతి త్వరలో మీ ముందు అది కూడా అనౌన్స్ అవబోతుందండి. సో 3 గుడ్ ఫిల్మ్స్, గుడ్ టైమ్స్, అండ్ నాకు తెలిసి ద గోల్డెన్ ఏజ్ ఆఫ్ తెలుగు సినిమాలో నేను ఒక పాట అవడం చాలా హ్యాపీగా ఉంది. అండ్ విల్ లుక్ అమేజింగ్ ఫిల్మ్స్. థ్యాంక్ యూ. అంటే ఈ ఇంజరీస్ చాలా ప్లేసెస్ లో జరిగాయి, చాలా సినిమాల్లో జరిగాయి. బట్ ఎస్, మార్షల్ ఆర్ట్స్ నేర్చుకునేటప్పుడు దెబ్బలు తగ్గడం సహజం. అండ్ వీఆర్ యూజింగ్ రియల్ కటానా స్పోర్ట్స్ అండి. సో ఆ కటానా స్పోర్ట్స్ అంటే ఫుల్ షార్ప్ కాకపోయినా అవి కొట్టేటప్పుడు నిజంగా తగలాలి, నిజంగా ఫీల్ అవ్వాలి అని చెప్పి వి డిడ్ థింగ్స్. సో ఇంజరీస్ అన్నది పార్ట్ అండ్ పార్సల్, బట్ సినిమా అవుట్పుట్ ఇస్ ఇంపార్టెంట్. సో విల్ కమ్ విత్ గుడ్ థింగ్. మంచి క్వాలిటీ సినిమా
మంచి క్వాలిటీ అంతేరా. We're all like big gang. Thank you.